హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో ఈరోజు భగవద్గీత క్లాస్కి మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈ భగవద్గీత లెవెల్ 2 క్లాసులో మనము నిన్న 9వ అధ్యాయంలోని కొన్ని శ్లోకాలను పూర్తి చేసుకున్నటువంటివి. సో ఈరోజు మిగిలినటువంటి శ్లోకాలను చూద్దాం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురుం వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో మనము భగవద్గీత అవగాహనము అనేటువంటి లెవెల్ 2 ఈ ప్రోగ్రాంలో సో నిన్న ఈ భగవద్గీత యథాతథంలోని 9వ అధ్యాయమైనటువంటి పరమగుహ్య జ్ఞానము, దీనినే రాజవిద్య రాజగుహ్య యోగము అనేటువంటి ఈ అధ్యాయంలో 13వ శ్లోకం వరకు కూడా నిన్న మనము చూసినటువంటిది. సో ముఖ్యంగా ఈ అధ్యాయంలో ఈ ఆ భగవంతునికి సంబంధించినటువంటి అంశాలను, ఎందుకంటే అంతకుముందు 7-8 అధ్యాయాలలో వివరించినటువంటి జ్ఞానం ఏదైతే ఉందో అది గుహ్యతమమైనటువంటి మరింత ఇది. సో ఇక్కడ పరమ గుహ్యతమంగా ఈ మనకి ఈ 9వ అధ్యాయంలో ఉన్నటువంటి ఈ అంశ అంటే ఈ విషయాలను మనము చూస్తూ ఉన్నటువంటిది.
సో ముఖ్యంగా ఆ 2, 3వ అధ్యాయాలలో వర్ణించబడినటువంటి ఆధ్యాత్మికమైనటువంటి రహస్యమైనదిగా చెప్పబడుతున్నది. అలాగే 7, 8లో చెప్పబడినటువంటి భక్తికి సంబంధించినటువంటి విషయాలు చెప్పబడినటువంటివి కనుక అవి అంటే ఆ కృష్ణ భక్తి భావనలో జ్ఞాన వికాసాన్ని కలిగించే కారణంగా మరింత రహస్యమైనవిగాను చెప్పబడినటువంటివి. సో ఇక ఈరోజు మనం అంటే ఆల్రెడీ 9వ అధ్యాయము పరమ రహస్యమైనటువంటి జ్ఞానంగా చెప్పబడుతుంది. ఎందుకంటే ఈ అధ్యాయంలో అనన్యమైనటువంటి భక్తి విధానాన్ని గురించి ఈ అధ్యాయంలో చర్చించబడుతూ ఉన్నటువంటి కారణంగా ఇది మరి పరమ రహస్యమైనదిగా చెప్పబడుతూ ఉన్నటువంటిది. మరి శ్రీకృష్ణుని పరమ రహస్యమైనటువంటి జ్ఞానంలో నెలకొన్నటువంటి వాడు సహజంగానే దివ్యుడు అవుతాడు అనేటువంటిది. మరి ఆ భగవంతునికి ప్రేమయుత సేవ చేయాలనేటువంటి తీవ్రమైనటువంటి కోరిక కలిగి ఉన్నటువంటి వాడు ఈ భౌతిక అస్తిత్వమైనటువంటి బద్ధస్థితిలో ఉన్నప్పటికీ కూడా అతడు ముక్తుడుగానే పరిగణించబడాలి అనేటువంటి అంశాలు. అందుకే ఆయన మొదట్లో, ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయాపరుడవు కానందువలన ఈ రహస్యమైనటువంటి జ్ఞానము అనుభూతిని నేను నీకు తెలియచేస్తాను. దీన్ని తెలుసుకున్న తర్వాత భౌతిక క్లేశాల నుండి బయటపడతావు అని. ఈ జ్ఞానము రాజవిద్య అని, రహస్యాలన్నింటిలోకెల్లా పరమ రహస్యమైనది, పరమ పవిత్రమైనది అంటూ ఆ భగవంతుడు చెప్పినటువంటిది. సో ఇంకా ఆయన చెప్తారు, ఈ భక్తియుత సేవలో శ్రద్ధ లేనటువంటి వాళ్ళు నన్ను పొందలేరు అర్జున. కనుక వారు ఈ జనన మరణలోనే నిరంతరము జనన మరణ సాగరాల్లోనే నిరంతరము ఉంటారు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. శ్రీదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. వాయిస్ క్లియర్ గా ఉందా? వస్తుందా మాతాజీ? వస్తుంది ప్రభుజీ. ఓకే, హరే కృష్ణ. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి ఈ జగత్తు నా యొక్క అవ్యక్త రూపంలో, అంటే ఈ సమస్త జగత్తు కూడా నా అవ్యక్త రూపంలో నా చేత ఆవరించబడి ఉన్నది. సకల జీవులు నాలోనే ఉన్నాయి, కానీ నేను వాటిలోనే లేను అనేటువంటిది. అయినా ఈ సృష్టించబడినటువంటి సమస్తము నాలోనే నిలిచి ఉండదు. సకల జీవులకు నేనే పోషకుడిని. నేను సర్వత్రా ఉన్నప్పటికీ కూడా సమస్త సృష్టికి పరమ మూలమైనటువంటి కారణంగా ఈ జగత్తులో నేను భాగాన్ని కాను అంటూ చెప్తారు. అలాగే ఇంకా చెప్తారు ఆయన, సర్వత్రా వీచేటువంటి ప్రబలమైనటువంటి గాలి ఆకాశంలోని స్థితమై ఉన్నట్లుగా సమస్త జీవులు నాయందే స్థితిని కలిగి ఉన్నాయి అని అర్థం చేసుకోవాలి అర్జున అని చెప్తారు. అలాగే ఇంకా మరి కల్పాంతంలో సమస్త భౌతిక సృష్టులు నా ప్రకృతిలోనికి ప్రవేశిస్తాయి. వేరొక కల్పారంభంలో నా శక్తి చేత వాటిని నేను తిరిగి మళ్ళీ సృష్టిస్తాను అంటూ ఆ భగవంతుడు చెప్పినటువంటివి. ఈ సమస్త జగత్తంతా కూడా భగవంతుని యొక్క ఆధీనంలోనే ఉన్నది. ఆయన యొక్క సంకల్పంతోనే అప్రయత్నంగా మళ్ళీ మళ్ళీ ప్రకటితమవడము, చివరికి లయించిపోవడం అంతా జరుగుతూ ఉన్నది అని. మళ్ళీ ఈ భౌతిక జగత్తులో ఏ కర్మ కూడా ఆయనని బంధించలేదు అని, ఆయన తటస్థుడు. మరి కాబట్టి ఈ భౌతికమైనటువంటి కర్మలన్నింటి నుండి కూడా సదా అనాసక్తుడై ఉంటాడు అనేటువంటిది. అలాగే ఇంకా చెప్తారు, ఓ అర్జున, నా శక్తులలో ఒకటైనటువంటి ప్రకృతి నా ఆజ్ఞ మేరకు పనిచేస్తూ సమస్తమైనటువంటి స్థావర జంగమాలను సృష్టిస్తుంది. దాని నియమానుసారమే ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది, లయింపబడుతుంది అని. మరి నేను మానవ రూపంలో అవతరించినప్పుడు మూర్ఖులు నన్ను పరిహాసం చేస్తారు. సమస్తానికి ప్రభువునైన నా యొక్క దివ్య స్వభావమును వారు తెలుసుకోలేరు అంటూ, అవజానంతి మామ్మూడ మానుషీం తనుమాశ్రితం పరంభావ మజానంతో మమం
భూత మహేశ్వరం అంటూ ఆ కృష్ణ భగవానుడు చెప్తూ ఉన్నటువంటి విషయాన్ని మనకి ఆ పూర్వపు శ్లోకాలలో, ఎందుకంటే ఆ కృష్ణ భగవానులు వారిని పరిశీలించేటువంటి వారు మాయావాద తత్వంలో కలుషితులైనటువంటి వారు. మరి అలా ఇంకా ఆ విధంగా మోహానికి లోనైనటువంటి వారు దానవ నాస్తిక భావాలకు ఆకర్షితులవుతారు. అట్టివారు మరి భ్రాంతి స్థితిలో వారి యొక్క మోక్ష వాంఛలు కామ్యకర్మల జ్ఞాన సాధన అన్నీ కూడా వ్యర్థమవుతాయి అర్జున అంటూ చెప్పి, ఇక నిన్న చూసినటువంటి చివరి శ్లోకము మనము 13వ శ్లోకాన్ని నిన్నటి క్లాస్లో పూర్తి చేసుకున్నటువంటిది. ఆ 13వ శ్లోకంలో ఆ కృష్ణ భగవానులు వారు చెప్తారు, మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతి మాశ్రితాః భజంత్య అనన్య మనసు జ్ఞాత్వా భూతాది మవ్యయం అంటూ ఆ భగవంతుడు చెప్తారు. ఓ అర్జున, మోహితులు కానట్టి మహాత్ములు అంటే ఆ బద్ధ జీవనంలో మోహానికి గురి కాకుండా మిగిలినటువంటి ముక్త జీవులుగా ఉండేటువంటి అనన్య భక్తితో ఆ భగవంతుడిని సేవించేటువంటి వారు ఇక్కడ ప్రస్తావించబడుతున్నటువంటిది. అందుకే ఆయన అంటున్నారు ఇక్కడ, ఓ అర్జున, మోహితులు కానటువంటి మహాత్ములు దైవీ ప్రకృతి రక్షణలో ఉంటారు. మరి అలా దైవీ ప్రకృతి రక్షణలో ఉన్నటువంటి వారు నన్ను ఆది అయిన అవ్యయుడైనటువంటి భగవంతుడిగా ఎరిగి ఉన్నటువంటి కారణంగా వారు పూర్తిగా నా యొక్క భక్తియుత సేవలో నెలకొని ఉంటారు అర్జున అంటూ చెప్తున్నారు. ముఖ్యంగా మహాత్ముల యొక్క వర్ణన ఈ 13వ శ్లోకంలో మనకి ఇవ్వబడినటువంటిది. సో మరి మహాత్ములు అనేటువంటి వాడు శ్రీకృష్ణుడే ఆది పురుషుడని, సర్వకారణ కారకుడు అని వాళ్ళు చక్కగా ఎరిగి మరి ఉన్నటువంటి కారణంగా ఆ మహాత్ముడు అనేటువంటి వాడు తన ధ్యాస అంతా కూడా శ్రీకృష్ణ భగవానుడి వైపే ఉంటుంది అని చెప్తూ. సో మరి ఇక ఆ అటువంటి వాళ్ళు మరొక విశుద్ధ భక్తుల యొక్క సాంగత్యంలో నిరంతరము కొనసాగుతూ ఉంటారు అనేటువంటిది మరి ఇక్కడ. అటువంటి వారు కృష్ణ భక్తి భావనలో కృష్ణుడిని నిరంతరము ధ్యానిస్తూ సర్వదా కృష్ణ భక్తి భావనలో నెలకొని ఉంటారు అనేటువంటిది చెప్పబడినటువంటిది. సో ఇక ఈరోజు క్లాస్లో మనము 14వ శ్లోకం నుండి అవగాహన చూడడానికి ప్రయత్నం చేద్దాము. సో మరి ఇంకా ఈ 14వ శ్లోకంలో శ్రీకృష్ణ భగవానుల వారు ఆ మహాత్ములను గురించి ఇంకా కొనసాగిస్తూ చెప్తూ ఉన్నారు. ఎందుకంటే ఆయన ఆ విధంగా మరి మోహితులు కానటువంటి మహాత్ములు దైవీ ప్రకృతి రక్షణలో ఉన్నారు అని చెప్తారు. ఎందుకంటే భగవంతుని యొక్క పరప్రకృతి అపరప్రకృతి అనేటువంటి అపరప్రకృతి అనేటువంటిది భౌతిక ప్రకృతి ఆధీనంలో ఉంటుంది. సో ఈ భౌతిక ప్రకృతి ఆధీనంలో ఉన్నటువంటి వాడు అజ్ఞాన అంధకారంలో ఉంటాడు. ఎప్పుడైతే దైవీ ప్రకృతి రక్షణలోకి వస్తాడో ఈ భౌతిక ప్రకృతి అతడిని ఏం చేయలేదు, ఈ భౌతిక ప్రకృతి నుండి ముక్తుడవుతాడు అని చెప్తారు. మరి అటువంటి ఆ మహాత్ములను గురించి ఇంకా కొనసాగిస్తూ చెప్తున్నారు శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో ఈ విధంగా, సతతం కీర్తయంతో మాం యతం తచ్చ దృఢవ్రతాః నమస్యంతచ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. సతతం అంటే ఎల్లప్పుడూ, కీర్తన ఇక్కడ కీర్తయంత అంటే కీర్తిస్తూ, మాం అంటే నన్ను, అంటే ఆ దేవదేవుడైనటువంటి ఆ కృష్ణ భగవానుల వారిని, యతంత అంటే పూర్తిగా ప్రయత్నం చేస్తూ. సో ఈ మహాత్ములు ఎల్లప్పుడూ నా దివ్య లీలలను గానం చేస్తూ దృఢ సంకల్పంతో పరిశ్రమిస్తూ నియమంతో నా ముందు ప్రణమిల్లుతూ నిరంతరము వారు నన్ను భక్తితో ఆరాధిస్తారు అంటూ
ఇక్కడ మహాత్ముల యొక్క లక్షణాలని ఈ శ్లోకంలో వర్ణిస్తూ ఉన్నారు. మహాత్ముడు అనేటువంటి వాడు ఆ దేవదేవుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుణ్ణి నిరంతరము సేవిస్తూ ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుని మహిమా గానంలోనే నెలకొని ఉంటాడు. అతనికి వేరే విధమైనటువంటి వ్యాపకం అంటూ ఏవి కూడా ఉండదు. అందుకనే అతడు భగవద్కీర్తనలోనే సతతం నెలకొని ఉంటాడు అని చెప్తూ ఉంటుంటారు. సో ఇక అతడు మరి ఎప్పుడూ కూడా భగవంతుని యొక్క ధ్యాసనలోనే ఉండడం వల్ల మరి ఇక అంటే భగవంతుని యొక్క పవిత్ర నామాన్ని, నిత్య రూపాన్ని, దివ్యమైనటువంటి గుణాలను, అసాధారణ ఆ లీలలను స్తుతిస్తూ ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉంటాడు అని చెప్తున్నాను. ఎందుకంటే వారికి ఎప్పుడు కూడా నిరాకారులుగా అయ్యేటువంటి అవకాశమే లేదు. ఎందుకంటే భగవంతుని యొక్క నిరాకార లక్షణము అంటే బ్రహ్మజ్యోతి పట్ల అనురక్తుడయ్యేటువంటి వాడు అని చెప్తుంటారు. కానీ భగవద్గీతలో మహాత్మునిగా అతన్ని వర్ణించబడలేదు. మహాత్ముడు అనేటువంటి వాడు సాకార రూపంపైనే ఆ భగవంతుని యొక్క లీలలను గురించి మరి నిరంతరము అతడు ధ్యాసలోనే ఉంటాడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అలాగే మనకి ఆ విష్ణువుని గురించి శ్రవణ కీర్తనలతో కూడినటువంటి వాడే ఆ మహాత్ముడు వివిధ భక్తి సేవా కలాపాలలో సర్వదా నెలకొంటాడు అని చెప్తారు. ఎందుకంటే శ్రవణం, కీర్తనం, విష్ణు స్మరణం అంటూ చెప్పబడినటువంటిది. అంటే ఆ మహాత్ములు నిరంతరము ఆ భగవంతుని యొక్క సేవలో నెలకొంటూ 5 రకాలైనటువంటి దివ్య రసభావాలలో ఏదో ఒక దానిలో చివరకు ఆ భగవంతునితో సాంగత్వాన్ని పొందడానికి దృఢ నిశ్చయులై ఉంటారు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మరి అటువంటి వాడు మానసిక, శారీరక వాంఛ కలాపాలన్నింటినీ కూడా శ్రీకృష్ణుని సేవలోనే వినియోగిస్తాడు. అదే కృష్ణ భక్తి భావన అనబడుతుంది అంటూ చెప్తుంటారు. ఎందుకంటే మనకి సాధారణంగా భక్తియుతమైనటువంటి సేవలలో నెలకొనేటువంటి వాడు ఆ శుక్లపక్షంలోని 11వ రోజు అంటే ఏకాదశి, అలాగే భగవంతుని ఆవిర్భావము వంటి ప్రత్యేకమైనటువంటి రోజులలో ఉపవాసము ఉండడము, కొన్ని రకాలైనటువంటి భక్తియుత సేవలలో నెలకొనడము జరుగుతూ ఉంటుంది అని చెప్తారు. సో అలా అతడు మరి ఆ విధంగా నెలకొని ఆధ్యాత్మిక జగత్తులో ఆ భగవంతుని యొక్క సాంగత్వాన్ని పొందడానికి నిజమైనటువంటి అభిరుచిని కలిగి ఉంటాడు అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా ఈ మహాత్ములు అనేటువంటి వాడు ఎల్లప్పుడూ ఆ భగవంతుడిని జపిస్తూ దృఢమైనటువంటి విశ్వాసంతోనూ ఆయనకి ప్రణామాలు అర్పిస్తూ ఎల్లప్పుడూ ఆ భగవంతుని అందే లీనమై ఉంటారు అనేటువంటిది మనకి చెప్పబడినటువంటిది. సో ఇంకా చెప్తున్నారు, జ్ఞాన యజ్ఞేన చాప్యన్యే యజంతో మాముపాసతే ఏకత్వేన పృథక్వేన బహుదా విశ్వతోముఖం. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, మరికొందరు ఇంతకుముందు ఆయన మహాత్ములను గురించి చెప్పినటువంటిది. సో ఇక మరికొందరు ఆ జ్ఞాన సాధన యజ్ఞంలో అంటే జ్ఞాన సముపార్జన యజ్ఞంలో నిమగ్నమై మరి నన్ను చాలా రకాలుగా ఆరాధిస్తూ ఉంటారు. కొందరు నన్ను తమతో అభేదమైనటువంటి ఏకత్వంగా చూస్తారు, మరికొందరు నన్ను తమ కంటే వేరుగా పరిగణిస్తారు, ఇంకా కొందరు నా యొక్క విశ్వరూపం యొక్క అనంతమైనటువంటి ఆవిర్భావాన్ని ఆరాధిస్తారు అంటూ చెప్తూ ఉంటారు. అంటే ఆ జ్ఞాన సాధన అనేటువంటి యజ్ఞంలో నెలకొనినటువంటి వాళ్ళు ఆ దేవదేవుణ్ణి అద్వితీయునిగాను, బహురూపునుగాను, విశ్వరూపంలోనూ పూజిస్తారు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. ఎందుకంటే సాధారణంగా కేవలము కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడికి
కృష్ణుడు తప్ప ఇంకేది కూడా వారు తెలుసుకోవడానికి ప్రయత్నం చేయరు. మరి ఇక మరి సరిగ్గా మహాత్ముని స్థితిలో లేకపోయినా నానా రకాలుగా శ్రీకృష్ణుని కూడా అర్చించేవారు. ఎందుకంటే ఆ భగవంతుని యొక్క అవతారాలు, వివిధ అవతారాల పైన ఆసక్తిని కలిగి ఆ భగవంతుణ్ణి ఆరాధించేటువంటి వారుగా చెప్తూ ఉంటుంటారు. సో ఇంతకుముందు మనకి చెప్పబడినట్లుగా భగవంతుణ్ణి ఆరాధించేటువంటి వాళ్ళు 4 రకాలుగా ఉండేటువంటి వాళ్ళు. ఆపదలలో ఉన్నటువంటి వాడు, సంపదల కోసం ప్రయత్నించేటువంటి వాడు, జిజ్ఞాసువు, జ్ఞాని అనేటువంటి 4 రకాలైనటువంటి వారు మహాత్ములుగా అంటే పుణ్యాత్ములుగా చెప్పబడినటువంటి వాళ్ళు ఆ భగవంతుణ్ణి ఆరాధిస్తూ ఉండేటువంటి విషయాన్ని మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో మరి ఇంకా చెప్తున్నాను. అహం క్రతురహం యజ్ఞః స్వదాహమహమౌషధం మంత్రోహమహమేవాజ్యం అహమగ్నిరహం హుతం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు. అంటే అహం అంటే నేను, క్రతురహం క్రతువు అంటే ఇక్కడ వేద క్రతువు. ఆయన చెప్తున్నారు, నేనే వేద క్రతువును, యజ్ఞమును, పితరులకు వచ్చేటువంటి ఆహుతిని, స్వస్థత కూర్చేటువంటి ఔషధాన్ని, దివ్య మంత్రాన్ని, నేనే నెయ్యిని, నేనే అగ్ని ఆహుతిని నేనే అంటూ ఆ భగవంతుడు చెప్తున్నటువంటిది. సో వైదిక క్రతువు, యజ్ఞము, పితృదేవతలకు అర్పించేటువంటి నైవేద్యము, ఔషధము, వేద మంత్రము, ఆజ్యము, నెయ్యి, అగ్ని. సో మరి అగ్నికి సమర్పించేటువంటి కార్యము అన్నీ కూడా, సమర్పించే కార్యము అన్నీ కూడా ఆ భగవంతుడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తుంది. ఎందుకంటే ఆ వైదిక యజ్ఞం కూడా, ఎందుకంటే జ్యోతిష్ఠోమయం అని తెలుపబడేటువంటి ఆ వైదిక యజ్ఞం కూడా శ్రీకృష్ణుడే అని చెప్తూ ఉంటుంటాం. మరి స్మృతిలో పేర్కొనబడినటువంటి మహాయజ్ఞం కూడా అతడే. అలాగే పితృలోకాలకు సమర్పించేటువంటి ఆహుతి లేదా పితృలోక ప్రీత్యర్థము నిర్వహించేటువంటి యజ్ఞము శ్రీకృష్ణుడే అని చెప్తారు. అలాగే నెయ్యి రూపంలో ఇదొక అంటే ఔషధంగా పరిగణించబడుతుంది అంటూ, అలాగే మరి వేదాలలో ఉచ్చరించబడేటువంటి ఓంకార పదము ఆ భగవంతుడే. అలాగే యజ్ఞంలో ఆహుతి ఇవ్వడానికి ఆ పాల పదార్థాలు ఇవన్నీ కూడా భగవంతుడు యొక్క ఇదే అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటి. సో మరి ఇంకా మనకి క్రతువు అంటే యజ్ఞము అంటే వేదాలలో చెప్పబడేటువంటి అగ్నిహోత్ర యజ్ఞం వంటివి అని చెప్తారు. ఇది స్మృతులలో చెప్పబడినటువంటి వైశ్య దేవ యజ్ఞాలుగా పిలువబడేటువంటివి మనకి ఇక్కడ అలాగే ఔషధం అంటే వైద్య శాస్త్రంలో ఉపయోగించేటువంటి మొక్కల్లోని వ్యాధిని నయం చేసేయగలిగేటువంటి సామర్థ్యాన్ని కలిగి ఉన్నటువంటి ఔషధం అంటే హెర్బ్ అనేటువంటి పదం నుంచి వచ్చింది. ఆజ్యం నెయ్యి, అగ్నికి ఆహుతి ఇచ్చేటువంటి నెయ్యి. ఆహుతం అంటే సమర్పించేటువంటి పదాలు ఇక్కడ. సో ఇంకా చెప్తూ ఉన్నారు, పితాహమస్య జగతో మాతా దాత పితామహః వేద్యం పవిత్రమోంకార రుక్సామ యజురేవ చ. సో ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున, ఈ జగత్తుకు నేనే తండ్రిని, తల్లిని, సంరక్షకుడిని, పితామహుడను అయి ఉన్నాను. పవిత్రం చేసేవాడిని, జ్ఞానం యొక్క లక్ష్యమును, పవిత్ర శబ్దము ఓంకారమును నేనే, ఋగ్వేదమును, సామవేదమును మరియు యజుర్వేదమును నేనే అంటూ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటిది. అంటే కదిలేవి కదలనివి సమస్త సృష్టిలు ఆ శ్రీకృష్ణుని యొక్క శక్తి వివిధ కలాపాల ద్వారా ప్రకటితమవుతూ ఉన్నటువంటిది మనము ఇంతకుముందు కూడా చూసినటువంటిది. సో కనుక మరి ఈ భౌతిక అస్తిత్వంలో మనము ఆ కృష్ణుడి యొక్క తటస్థ శక్తి మరి అయినా మరి దీంతో
వివిధ జీవులతో వివిధ సంబంధాలను మనము తయారు చేసుకుంటాము. ఎందుకంటే ఒకప్పుడు పిల్లవాడిగా పుత్రుడుగా ఉన్నవాళ్ళం, లేదా సోదరుడుగా, తర్వాత తండ్రి కావడం, తాతలు, ఈ విధంగా మనకు వివిధ రకాలు. సో అయితే ఈ భౌతిక జగత్తులో కానీ ఆధ్యాత్మిక జగత్తులో కానీ వీటన్నిటికీ కూడా ఈ సృష్టికి ప్రారంభం ఆయనే కనుక తండ్రి, తల్లి, రక్షకుడు అన్నీ కూడా ఆ భగవంతుడే అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఏంటంటే మనకి సామవేదము, యజుర్వేదము, ఋగ్వేదము, అధర్వణ వేదము అంటూ 4 వేదాలు మనకు ఉన్నటువంటివి. ఆ వేదాలలోని అన్ని మంత్రాలు ఆ ప్రణవం, ఓంకారం అనేది అత్యంత ప్రధానమైనటువంటి కారణంగా దానిని కృష్ణుడిగా చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు ఆయన, గతిర్భక్త ప్రభు సాక్షి నివాస శరణం సుకృత్ ప్రభవ ప్రళయ స్థానం నిదానం బీజమవ్యయం. సో ఇంకా ఆ భగవంతుని గురించి చెప్తూ ఉన్నటువంటిది, నేనే గమ్యమును అంటే లక్ష్యం, నేనే పోషకుడును అంటే భరించేటువంటి వాడు, నేనే ప్రభువుని, నేనే సాక్షిని, నివాసమును ఆశ్రయమును మిక్కిలి సన్నిహితమైనటువంటి మిత్రుడును నేనే అంటూ చెప్తున్నాను. నేనే సృష్టిని ప్రళయమును కూడా నేనే, సర్వాధారమును నిదానమును నిత్య బీజమును నేనే అయి ఉన్నాను అంటూ చెప్తూ ఉన్నటువంటి. సో సాధారణంగా గతి భక్త ఇక్కడ చెప్తుంది. గతి అంటే మనము చేరగోరేటువంటి గమ్యము, మన యొక్క లక్ష్యము అనే అర్థం గతి అంటే. సో మరి ఈ మానవాళికి సర్వజీవులకు పరమగమ్యము, చరమగతి, అంతిమ లక్ష్యము ఆ భగవంతుడే. ఆ భగవంతుని యొక్క దివ్యధామంలో చేరి ఆ భగవంతునికి నిత్యము సేవ చేసుకోవడమే అనేటువంటిది ప్రతి జీవుడి యొక్క పరమగతి. కానీ ఈ భౌతిక జగత్ బంధకారంలోనికి వచ్చిన కారణంగా అతడు తన గతిని మర్చిపోతున్నాడు. అంటే వాస్తవికమైనటువంటి గతిని మర్చిపోయినటువంటి వాడు గతి తప్పినవాడు అని చెప్తూ ఉన్నాడు. మరి అటువంటి వాళ్ళు పురోగతి సాధించడం అనేటువంటిది చాలా కష్టం అని చెప్తారు. ఎందుకంటే పాక్షికమో భ్రాంతిమయమో అవుతుంది వారి యొక్క పురోగతి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా ఆయన చెప్తున్నారు, తపామ్యహమౌహం వర్షం నిగృహణోమ్యుత్సుజామి చ అమృతం చైవ మృత్యచ్చ సదసచ్చాహమర్జున. సో ఇంకా చెప్తూ ఉన్నారు, ఓ అర్జున, నేనే వేడిని వసగేవాడను నేనే, అంటే వేడిని ఇచ్చేటువంటి వాడను నేనే, వేడిని నేనే ఇస్తాను. అలాగే వర్షమును నివేదించేవాడను మరియు కురిపించేవాడను నేనే, అంటే వర్షమును ఆపుతాను, వర్షాన్ని కురిపిస్తాను నేనే అని చెప్తున్నాను. అలాగే అమృతత్వము మరియు మృత్యువును నేనే. సో అందుకే అమృతత్వము నేనే, అలాగే మృత్యువును కూడా నేనే అంటూ చెప్తుంది. ఆత్మ మరి భౌతిక పదార్థము రెండు నాలోనే నాయందే కలవు ఉన్నాయని చెప్తున్నారు. సత్ అసత్, సత్ అంటే ఆత్మ, అసత్ అంటే భౌతిక పదార్థము. ఆత్మ మరియు భౌతిక పదార్థాలు అన్నీ నాలోనే ఉన్నాయి అర్జున అంటూ చెప్తున్నాడు. అంటే కృష్ణుడు తన యొక్క విభిన్న శక్తుల చేత, అంటే విద్యుత్, సూర్యుడి ద్వారా వేడి, వెలుతురు ప్రసరిస్తాడు ఆ భగవంతుడి ద్వారా. సో కాబట్టి ఆయన యొక్క వివిధ శక్తులను గురించి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి. సో ఇంకా చెప్తూ ఉన్నారు, త్రైవిద్యామాం సోమపా పూత పాప యజ్ఞైరిష్ట్వా స్వర్గతిం పార్థయంతే తే పుణ్యమాసాధ్య సురేంద్రలోకం
అశ్నంతి దివ్యాన్ దివి దేవభోగాన్. సో మరి ఇంకా కొనసాగిస్తూ ఆ కృష్ణ భగవానుల వారు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము, ఓ అర్జున, స్వర్గలోకాలను కోరుకుంటూ వేద అధ్యయనం చేసి సోమరసం తాగేవారు పరోక్షంగా నన్నే ఆరాధిస్తారు. పాపాలన్నీ తొలగిపోయి పవిత్రులైన వీరు స్వర్గాధిపతి అయిన ఇంద్రుని పుణ్యలోకాలకు వెళ్తారు మరియు దేవతల విలాస భోగాలన్నీ అనుభవిస్తారు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ త్రైవిద్య అనేటువంటి పదము 3 వేదాలను ఎరిగినటువంటి వాడు అని చెప్తూ ఉంటున్నారు. అంటే సామవేదము, యజుర్వేదము, ఋగ్వేదము అనే 3 వేదాలను అది సూచిస్తుంది అని చెప్తున్నారు. అందుకే మనకి ఈ 3 వేదాలను అధ్యయనం చేసినటువంటి బ్రాహ్మణుడు త్రివేది అనబడతారు అని చెప్తుంటారు. మరి ఈ 3 వేదాల నుండి లభించేటువంటి జ్ఞానము పట్ల అమిత అనురక్తుడైనటువంటి వాడెవడైనా సంఘంలో గౌరవించబడతారు అని చెప్తారు. కానీ ఇప్పుడు శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి దురదృష్టవశాత్తు వేద అధ్యయనం యొక్క పరమ ఉద్దేశ్యం తెలవనటి వేద పండితులు చాలా మంది ఉన్నారు అంటూ చెప్తున్నారు. సో అందుకనే శ్రీకృష్ణుని ఇక్కడ అంటే ఆ త్రివేదులకు తానే చరమగమ్యము అనేటువంటి విషయాన్ని ప్రకటిస్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, మరి తేతం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మర్త్యలోకం విశంతి ఏవం త్రయి ధర్మమను ప్రసన్న గతం కామ లభంతే. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, స్వర్గలోకం యొక్క విశాలమైనటువంటి భోగాలను అనుభవించడం చేత వారి పుణ్య ఫలము అంతా తరిగిపోయిన తర్వాత తిరిగి భూలోకానికి వస్తారు. ఈ విధంగా భోగ వస్తు ప్రాప్తికై వైదిక కర్మకాండలను అనుసరించేటువంటి వాళ్ళు ఈ భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. ఎందుకంటే ఉన్నత లోకాలకు చేరుకున్నటువంటి వాడు సుదీర్ఘమైనటువంటి ఆయువును, ఉత్తమమైనటువంటి ఇంద్రియ భోగ సౌకర్యాలను అనుభవిస్తాడు అంటూ చెప్తున్నటువంటి. కానీ అతడు అక్కడే శాశ్వతంగా ఉండడానికి మాత్రము అనుమతించబడడు. ఎందుకంటే పుణ్యఫలం పూర్తిగా కాగానే అతడు తిరిగి భూలోకానికి పంపబడతాడు అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు, అనన్యా చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. సో ఇంకా చెప్తూ ఉన్నారు, కానీ ఓ అర్జున, నా దివ్య రూపమునే ధ్యానిస్తూ అనన్య భక్తితో సర్వదా నన్నే అర్చించే వారికి లేనివి సమకూరుస్తాను, అంటే లేనిదేదో అది సమకూర్చి పెడతాను, మరియు వారికి ఉన్నదానిని నేను సంరక్షిస్తాను అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ ముఖ్యంగా కృష్ణ భక్తి భావన లేకుండా క్షణమైనా జీవించలేని వాడు శ్రవణము, కీర్తనము, స్మరణము, వందనము, అర్చనము, మరి పాదసేవనము మరియు వంటి ఇతర సేవలలో అతడు నిమగ్నమవుతాడు అనేటువంటి విషయం చెప్తున్నాడు. సో ఇంకా చెప్తున్నారు,
ఏప్యన్య దేవతా భక్త యజంతే శ్రద్ధయాన్వితాః తేపి మామేవ కౌంతేయ యజంత్య విధిపూర్వకం. సో ఇంకా చెప్తూ అంటూ ఉన్నారు శ్రీకృష్ణ భగవానుల వారు అర్జున్తో, ఓ కుంతీపుత్ర అర్జున, ఇతర దేవతలకు భక్తులై శ్రద్ధతో పూజించేవారు కూడా నన్నే పూజిస్తారు. కానీ అది వారు తప్పుడు పద్ధతిలో అవిధిపూర్వకం అంటూ చెప్తున్నారు. తప్పుడు పద్ధతిలో చేస్తూ ఉన్నట్లు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, అహం వి సర్వయజ్ఞానాం భోక్తా చ ప్రభురేవ చ నతు మామభిజానంతి తత్వేన తచ్యవంతి తే. సో ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుని యొక్క ప్రాతినిధ్యం గురించి. ఓ అర్జున, నేను సమస్త యజ్ఞములకు భోక్తను మరియు ప్రభువుని కూడా అయి ఉన్నాను. కానీ నా ఈ యొక్క దివ్య స్వభావమును తెలుసుకోని వాడు తిరిగి పుట్టవలసినదే అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నాము. సో ఇంకా చెప్తూ ఉన్నారు, యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజీనోపి మాం. సో ఇక్కడ చెప్తున్నారు, యాంతి అంటే వెళ్తారు, దేవవ్రతాః దేవతారాధకులు అని చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ముఖ్యంగా దేవతలను పూజించేటువంటి వారు దేవతలు యందు జన్మిస్తారు. పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళ్తారు. భూత ప్రేతాలను అర్చించేవారు అలాంటి వాటిలోనే పుడతారు. మరియు నా భక్తులు మాత్రమే నన్ను చేరుకుంటారు అర్జున అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో మరి ఆ భగవంతునికి ప్రేమతో ఏమి అర్పించినా స్వీకరిస్తాడు. ఇక్కడ కుచేలుడు కొన్ని అటుకులు తీసుకువెళ్తే తీసుకున్నటువంటి, అలాగే శబరిమాత తాజా పండ్లను సేకరించి ఆయన వచ్చినప్పుడు అవి మళ్ళీ తాజాగా ఉన్నాయో లేదని చెక్ చేసి ఎంగిల్ చేసి ఇస్తే కూడా తీసుకున్నాయని చెప్తారు. అలాగే గజేంద్రుడు ఆ మొసలితో పెనుగులాటలో అనేక వేల సంవత్సరాలు గడిచిన తర్వాత సో తాను రక్షించుకోలేనప్పుడు ఆ భగవంతుడికి పొలంలో ఉన్నటువంటి ఒక కమలాన్ని తీసి తొండంతో చూపెట్టగానే వెంటనే వచ్చి రక్షించిన వాడు అవుతాడు. సో మరి ఆ భగవంతుని యొక్క భక్తి చాలా సరళమైనదిగా చెప్పబడుతూ ఉన్నది. అందుకే ఈ శ్లోకంలో ఈ విధంగా చెప్తున్నారు, పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. సో పత్రం అంటే ఆకు, పుష్పం పువ్వు, ఫలం పండు, తోయం నీళ్లు. సో మరి ఎవరైతే ఆ భగవంతునికి సేవ చేసేటువంటి విషయం చాలా సరళమైనదిగా చెప్పబడుతుంది. ఆ భగవంతునికి ఆయన చెప్తున్నారు ఇక్కడ, నాకు స్వచ్ఛమైన మనసు కలిగిన నా భక్తుడు ప్రేమతోనూ భక్తితోనూ ఆకును గాని పువ్వును గాని పండును గాని లేదా జలమునైనా గాని సమర్పిస్తే దానిని నేను సంతోషంగా స్వీకరిస్తాను అంటూ చెప్తుంది.
సో ఇంకా చెప్తూ ఉన్నారు, యత్ కరోషి యదస్నాసి యజ్ఞహోసి దదాసి యత్ యత్ తపస్యసి కౌంతేయ తత్ కురుష్వ మదర్పణం. ఓ కుంతిపుత్రుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానం ఇచ్చినా, మరియు ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చేయుము అంటూ చెప్పబడుతూ ఉన్నటువంటి. సో మరి ఎందుకంటే ఆ మనము నిరంతరము ఆయన చెప్తున్నారు, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానం ఇచ్చినా, ఏ తపస్సు ఆచరించినా వాటన్నింటినీ నాకు అర్పించి చెయ్యి అని చెప్తున్నారు. నాకు సమర్పణగా చేయవలసింది అంటూ ఆయన చెప్తున్నారు. అంటే ఆ విధంగా చేయడం వల్ల ఏ పరిస్థితిలోనూ కృష్ణుణ్ణి మర్చిపోకుండా ఉండే విధంగా ఉంటుంది. అలా మరి ప్రతి పనిలోనూ ఆ భగవత్ సంబంధంలో చేయడం వల్ల మరి ఆ భగవంతుణ్ణి మర్చిపోకుండా ఉండేటువంటి అవసరం ఇక్కడ ఆవశ్యకత కలుగుతుంది అని చెప్తున్నారు. ఎందుకంటే దేహ పోషణకైనా ప్రతి ఒక్కరూ కూడా పని చేయవలసి ఉంటుంది. అందుకే ఆ చేసేటువంటి పనిని ఆ భగవత్ సంబంధంలో చేయమని శ్రీకృష్ణ భగవానుడు ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి విషయం. సో మరి ఏది చేసినా ఇక్కడ యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానం చేసినా, ఎందుకంటే కొంతమందికి దానం చేసేటువంటి ప్రవృత్తి కలిగి ఉంటారు. సో మరి ఏ తపస్సు ఆచరించినా అవన్నీ కూడా భగవంతునికి అర్పించి చేయవలసిందిగా చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు, మరి ఎందుకు ఆ భగవంతుడికి సమర్పించి చెయ్యాలి అనేటువంటి విషయాన్ని ఇక్కడ మనము చూడవచ్చు. శుభాశుభ ఫలైరేవం మోక్ష్యసే కర్మ బంధనైః సన్యాస యోగ యుక్తాత్మా విముక్తో మాముపైస్యసి. సో ఇంకా ఇక్కడ ఆ చెప్పబడుతూ ఉన్నటువంటి అంశము ముఖ్యంగా ఆయన హరే కృష్ణ ఇంతకుముందు శ్లోకంలో చెప్పినట్లుగా ఆయన చెప్తున్నారు, ఓ అర్జున, ఏది చేసినా, ఏది భుజించినా, ఏది ఆహుతి ఇచ్చినా, ఏది దానం చేసినా, ఏ తపస్సు చేసినా నాకు సమర్పించి చెయ్యని చెప్తున్నాను. ఆ రకంగా చేయడం వల్ల నీవు కర్మబంధనము నుండి, అంటే అన్ని పనులు ఆ భగవంతునికి అర్పించి చేయడం ద్వారా మరి ఆ శుభ అశుభ ఫలముల నుండి ముక్తుడవుతాడు. అది శుభమైన అశుభమైన వాటి నుండి ముక్తుడవుతాడు అని చెప్తారు. మరి ఈ సన్యాస నియమంలో, సన్యాసం అంటే అన్ని వదిలివేయడం అని చెప్తారు. సో నియమంలో నా మీద మనసును స్థిరపరిచి నీవు విముక్తుడవై నన్ను చేరుకుంటావు అంటూ చెప్తున్నారు. అంటే భగవత్ సంబంధంలో కర్మలను ఆచరించడం వల్ల ఏ ఫలం కూడా మనకు ఉండకపోవడం వల్ల మనం ఈ భౌతిక విషయాలపైన అనురక్తులం కాకుండా అనాసక్తులమై ఉంటాము అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి ఇక్కడ మనకి ఆ విషయాల ఎడ వైరాగ్యము ఉండాలి అనేటువంటి చెప్తుంటారు. ఎందుకంటే మనకి భక్తి రసామృత సింధువులో రూపగోస్వాములు వారు చెప్తారు, అనాసక్తస్య విషయాన్ యదారహముపయుంజతః నిర్బంధ కృష్ణ సంబంధే యుక్తం వైరాగ్యముచ్యతే. సో ఈ భౌతిక జగత్తులో ఉన్నంత వరకు మనము పని చేయవలసి ఉంటుంది.
ఎందుకంటే పనులను మనము ఆపలేము కనుక కర్మలను నిర్వహించి వాటి ఫలాలను శ్రీకృష్ణుడికి ఇస్తే అవి యుక్త వైరాగ్యము అనబడుతుంది. అందుకే రెండవ అధ్యాయం నుండి చెప్తున్నారు, ఫలాసక్తి లేకుండా కర్మలను ఆచరించమని చెప్తున్నారు. సో అలా ఫలాసక్తి రహితంగా కర్మలను ఆచరిస్తే, అంటే మనం చేసినటువంటి కర్మ ఫలాలను ఆ భగవంతుడికి అర్పిస్తే అటువంటి దానిని యుక్త వైరాగ్యము అని అనబడుతుంది అర్జున అంటూ చెప్తున్నారు. సో మరి ఆ విధంగా సన్యాసంలో ఉన్నటువంటి వారు ఆ విధంగా చేయడం వల్ల ఆ మనోదర్పణాలు శుద్ధి కాబడతాయి అని చెప్తారు. ఆ విధంగా చేయడం వల్ల మరి భక్తుడు ఆధ్యాత్మికంగా పురోభివృద్ధి చెంది మరి ఆ భగవంతునికి చివరికి ఆ భగవంతునికి శరణాగతుడు అవుతాడు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో మరి ఎవరైతే తన యొక్క జీవితాన్ని భగవత్ సేవకు అంకితం చేయడం తప్ప మరి ఏ విధమైనటువంటి అభిరుచి లేకుండా ఉంటాడో అటువంటి వాడే నిజానికి సన్యాసి అని అనబడతాడు అని చెప్తాడు. అటువంటి వాడే సర్వదా తనను నిత్య దాసునిగా, సో అంటే ఆ భగవంతుని పరమ సంకల్పం మీద ఆధారపడిన వాడిగా ఉంటాడు అని చెప్తారు. అతడు ఏది చేసినా అది భగవంతుని కొరకే చేస్తాడు అని చెప్తారు. సో కాబట్టి ఆ విధంగా చేయడం వల్ల ఎటువంటి బంధనాలు అతనికి అంటవు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశాలలో సో ఇంకా చెప్తున్నారు, సమోహం సర్వభూతేషు నమే ద్వేష్యో దేశ్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. సో అంటే ఇక్కడ సమహం అంటే ఆ సమభావన కలిగిన వాడిని, నేను, అహం అంటే నేను, సర్వభూతేషు అన్ని జీవుల ఎడా అంటే సకల జీవుల ఎడా, నమే ద్వేష్యోస్తి న ప్రియః అంటే మే అంటే నాకు, దేశ్య అంటే ద్వేషించడం కానీ, నా అస్తి అంటే లేదు అని ద్వేషించడం లేదు అని ప్రియ అంటే ప్రియమైన వాడు కూడా ఎవడూ లేడు అని చెప్తున్నారు. ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. కానీ ఎవడైతే భక్తితో నా యొక్క సేవలో నిమగ్నమై ఉంటాడో అతడికి నేను మిత్రుడినై ఉంటాను అంటూ చెప్తున్నారు. అంటే ఇక్కడ చెప్తున్నారు ఈ శ్లోకంలో, ఓ అర్జున, నేను ఎవరి పట్ల విరోధ భావంతో కానీ పక్షపాతంతో కానీ ఉండను, సర్వ ప్రాణుల యందు నేను సమత్వ బుద్ధితోనే ఉంటాను. కానీ ఎవడైతే ప్రేమతో నన్ను ఆరాధించేటువంటి భక్తులు మాత్రము నా యందే నివసిస్తారు మరియు నేను వారి యందే నివసిస్తాను. సో ఆ భగవంతుడు సర్వదా వ్యాపించి ఉండేటువంటి వాడు. సో ఇక్కడ మనము అనుకుంటే ప్రతి ఒక్కరితోనూ సర్వము వ్యాపించి ఉన్నటువంటి వాడు కనుక ప్రతి ఒక్కరితో కూడా ఇండివిజువల్గా అదే భావాలతో ఆయన కలిసి ఉన్నట్లుగా భావించబడుతూ ఉంటుంది అని చెప్తుంటారు. ఎందుకంటే శ్రీకృష్ణుడు ప్రతి ఒక్కరికి సమానుడై మరి ఎవడు కూడా అతనికి పక్షపాతం ఉండదు ఎవరి ఎడ. కానీ ఎవరైతే దివ్యమైనటువంటి ప్రేమతో సేవలో సదా నెలకొని ఉంటారో అటువంటి భక్తులు అంటే ఆయనకి ఎంతో ఇష్టము అని చెప్తున్నారు. అలా ఉండడం అనేది భేదభావం కాదు అని అంటారు. ఎందుకంటే మనం కావాలి అనుకున్న వాళ్ళు అంటే మనల్ని కావాలనుకున్న వాళ్ళని మనం కూడా కావాలనుకోవచ్చు. సో అందుకే ఇక్కడ చెప్తున్నారు. అంతేగాని ఎటువంటి ఇక్కడ ఆ భేద భావం లేదు అని.
అంటే మరి భగవంతుడు భక్తవత్సలుడు కదా అంటే ఆయన ఆ విధంగా ఆశ్రయించారు కనుక శరణాగతులైనటువంటి వాళ్ళను ఆయన ఆ విధంగా రక్షిస్తూ ఉంటుంటారు. సో మరి ఎందుకంటే ఈ జీవులందరూ కూడా ఆ భగవంతుని యొక్క సంతానంగానే చెప్పబడుతూ ఉంది. మరి తల్లిదండ్రులకు సంతానం అందరి ఏడా కూడా సమభావమే ఉంటుంది. కాకపోతే వాళ్ళు చేసినటువంటి బట్టి వాళ్ళకి ఎంకరేజ్మెంట్ చేస్తూ ఉంటుంటారు తల్లిదండ్రులు. అంత మాత్రాన మరి ఒకళ్ళనొక రకంగానో తల్లిదండ్రులు చూస్తూ ఉన్నారు అనేది కాదు. సో మరి ఆ భగవంతుడు ఎవరి ఎడ పక్షపాతము ఉండడు. కృష్ణుడు పక్షపాత అనేటువంటిది మనము ఈ శ్లోకం ద్వారా తెలుసు. అంటే అతడు పక్షపాతము ఉండదు, అన్ని జీవుల ఎడ సమత్వ భావంతోనే ఉంటాడు. ఎందుకంటే ఆయన చెప్తారు, ఏ యథా మాం ప్రపద్యంతే తాం తథైవ భజామ్యహం అని చెప్తారు. ఎవడు నాకు శరణాగతుడవుతాడో దానికి అనురూపంగా నేను అతన్ని రక్షిస్తాను అంటూ చెప్తారు. సో కాబట్టి ఎవరు భగవంతుడిని కావాలనుకుంటే వారిని ఆయన రక్షించడము, వారితో ఆ భగవంతుడు ఉంటాడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే భగవంతుడు కల్పవృక్షం వంటి వాడు అని చెప్తాం తరచు. మరి ఎందుకంటే ఈ కల్పవృక్షం నుండి మనం ఏది కోరినా అది లభిస్తూ ఉంటుంది. ఆ భగవంతుడు కూడా ఆ భగవంతుడి నుంచి మనం ఏది కోరుకున్నా అది లభిస్తూ ఉంటుంది. సో మరి భగవంతుడు ఇక్కడ భక్తుల యొక్క పక్షపాతు. అందుకే అంటున్నాడు, కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నా యందే నివసిస్తారు మరియు నేను వారి యందు నివసిస్తాను అంటున్నాడు. అంటే ఆయన ఇక్కడ భక్తుల యొక్క పక్షపాతిగా చెప్పబడుతున్నటువంటి మరి సో ఇదే ఆ భక్తులకు భగవంతునికి మధ్య ప్రత్యేకమైనటువంటి అనుగ్రహమైన ప్రదర్శనగా చెప్పబడుతూ ఉండేటువంటి. మరి ఇంకా చెప్తూ ఉన్నారు, अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव सममन्तव्यः सम्यग्यवसितो हि सः. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ అర్జున, అత్యంత హేయమైనటువంటి కార్యం చేసినప్పటికీ, అంటే మనిషి ఎవడైనా పరమ పాపిష్టివాడు అయినా సరే, అంటే అత్యంత హేయమైనటువంటి కార్యం చేసినప్పటికీ నన్ను అనన్య భక్తితో పూజిస్తే వారిని నేను ధర్మాత్ములుగా అంటే అటువంటి వారిని ధర్మాత్ములుగానే పరిగణించాలి, ఎందుకంటే వారు సరైనటువంటి నిర్ణయం తీసుకున్నారు అంటూ అటువంటి వారిని సాధువులుగానే పరిగణించాలి. కారణం ఏంటంటే వారి యొక్క సంకల్పము సక్రమంగా నెలకొని ఉన్నది అంటూ చెప్తూ ఉన్నారు. సో ముఖ్యంగా ఇక్కడ ఈ శ్లోకంలో అపిసేత్ సద్దురాచార అనేటువంటి పదం చెప్తున్నారు. సుదురాచార అనే పదము ముఖ్యమైనది అంటూ చెప్తారు భాష్యంలో. ఎందుకంటే దీన్ని మనం సరైనటువంటి విధానంలోనే అర్థం చేసుకోవాలి అని చెప్తారు. మరి జీవుడు ఎప్పుడైతే బద్ధుడవుతాడో అతడికి రెండు రకాలైనటువంటి కర్మలు ఉంటాయి అని చెప్తారు. ఒకటేమో బద్ధ కర్మలు, రెండవది సహజ స్థితి కర్మలు. మరి దేహరక్షణ కొరకు సమాజము దేహ చట్టాలను పాటించడానికి బద్ధ జీవులు సంబంధంలో నిశ్చయంగా అనేక రకాలైనటువంటి కర్మలు ఉంటాయి అని చెప్తాము. అటువంటి కర్మలు బద్ధ కర్మలు అని పిలువబడుతూ ఉంటుంటాయి. తన ఆధ్యాత్మిక స్వభావాన్ని పూర్తిగా ఎరిగి కృష్ణ భక్తి భావనలో అంటే భగవత్ సేవలో నెలకొన్నటువంటి జీవునికి మరి ఇవి గాక ఆధ్యాత్మికం అనేటువంటి తెలియబడేటువంటి కర్మలు కూడా ఉంటాయి అని చెప్తారు. మరి అట్టి కర్మలు అతడు సహజ స్థితిలోనే నిర్వహించబడుతూ ఉంటుంటారు అని చెప్తుంటారు.
ఎందుకంటే ఒక్కొక్కసారి కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు సాంఘిక లేదా రాజకీయంగా అత్యంత హేయమైనదిగా భావించబడే ఏదో కార్యంలో చేసినట్లుగా కనిపించవచ్చు, కానీ అది తాత్కాలికమైనటువంటి పతనమే అంటూ చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే ఇక్కడ అజామిలుడు అనేటువంటి ఈయన చూసినట్లయితే ఈయన ఒక సాంప్రదాయ బ్రాహ్మణ కుటుంబంలో జన్మించినటువంటి వాడు. మంచిగానే యుక్త వయసు వరకు తండ్రికి సహాయపడుతూ ఉంటూ ఉంటాడు. ఒకసారి అడవికి వెళ్ళినటువంటి పూలకు కొన్ని పనులపైన వెళ్ళినప్పుడు అక్కడ ఒక వేశ్య ఒక పురుషుడితో సంగమిస్తూ ఉన్నటువంటి విషయము అతని దృష్టిలో పడుతుంది. ఆ సందర్భంలో అతడు మోహానికి గురి అయ్యి ఆమెను తాను అనుభవించాలి అనేటువంటి భావనతో ఉంటాడు. ఆ విషయాన్ని ఆమె దగ్గరకు వెళ్తాడు. ఆ విధంగానే మాట్లాడి చివరికి ఆమె యొక్క మోహంలో తన భార్యా పిల్లలను, అంతకు ముందు ఉన్నటువంటి భార్యా పిల్లలను వదిలేసి ఆమెతోనే ఉంటూ ఉంటాడు. ఆమె ద్వారా బహుసంతానాన్ని పొందుతాడు. చివరికి ఇక ఆగదగద సమయం ముసలివాడు అవుతాడు. ఆ సమయంలో మరణం దాదాపు ఆసన్నమైనటువంటి సమయంలో ఆ యమభట్లు వచ్చేటువంటి సందర్భంలో అతడు భయపడి తన కుమారుడికి, అందులో ఒకడికి, బహుసంతానంలో ఒకడికి, చిన్నవాడికి నారాయణ అని ఆయన అంటే బాగా ఇష్టం, ఊరికే పిలుస్తూ ఉంటారు. నారాయణ నారాయణ అని పిలుస్తాడట భయం ఆ విధంగా. సో పిలుస్తున్నప్పుడు అటుగా వెళ్తున్నటువంటి ఆ విష్ణు భట్లు అక్కడికి వస్తారు. అక్కడికి వచ్చేటప్పటికి యమభట్లు కూడా ఉంటారు. వాళ్ళ మధ్య అంటే ఈ అజామిల్ని తీసుకువెళ్ళడానికి వస్తారు వాళ్ళు. సో అప్పుడు వారి మధ్య వాదోపవాదం జరుగుతుంది. ఈ పంచాయతీ యమధర్మరాజు దగ్గరికి వెళ్తే యమధర్మరాజు వాళ్ళకి చెప్తాడట యమభట్లకు, ఎవరైతే ఆ భగవన్నామ కీర్తనం చేస్తూ ఉంటారో, స్మరణ చేస్తూ ఉంటారో అటువంటి వాళ్ళ దగ్గరకు మీరు వెళ్ళవద్దు అని చెప్తూ ఉంటున్నారు. సో కాబట్టి అంటే ఆ భగవన్నామ స్మరణం చేసేటువంటి కలియుగ ధర్మమైనటువంటి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ భగవన్నామం స్మరణ చేసేటువంటి వాడికి ఆ యమభట్లే దరిచేరరు అని చెప్తూ ఉంటుంటారు, భక్తి భావనతో చేసేటువంటి వాడికి. సో మరి అది ఒక్కొక్కసారి ఆ విధంగా పతనం చెందడం అనేది తాత్కాలికమే అవుతుంది అంటూ చెప్తూ ఉంటుంది. సో అదే విషయం ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో మరి సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, క్షిప్రం భవతి ధర్మాత్మ శశ్వశాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. సో ఆ విధంగా ఉన్నటువంటి వాడు త్వరితగతిన ధర్మాత్ములవుతారు అంటూ చెప్తున్నారు, మరియు శాశ్వతమైన శాంతిని పొందుతారు. ఓ కుంతీపుత్రుడా, నా భక్తుడు ఎన్నటికీ నష్టానికి గురికాడు అని ధైర్యంగా ప్రకటించు అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే ఎవడైతే భక్తియుత సేవలో నిమగ్నమై ఉంటాడో, తన సంకల్పంలో సక్రమంగా నెలకొన్న కారణంగా సాధువుగా పరిగణించాలి. అటువంటి సాధువు శీఘ్రమే త్వరితగతిన ధర్మాత్ములు అవుతాడు అని, మరియు శాశ్వతమైనటువంటి శాంతిని పొందుతాడు అని చెప్తారు. కనుక ఓ అర్జున, నా భక్తుడు ఎన్నటికీ కూడా నష్టానికి గురికాడు అని ధైర్యంగా ప్రకటించవయ్యా అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ దీన్ని కూడా మరలా తప్పుగా అర్థం చేసుకోకూడదు అని చెప్తారు. ఎందుకంటే మనం నామజపం చేస్తున్నాం కదా అని చెప్పేసి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ జపం చేస్తున్నాం కదా అని చెప్పేసి ఆ దుర్మార్గమైనటువంటి పనులలో నెలకొనకూడదు అని చెప్తూ ఉంటుంటారు. సో అంటే తెలిసి ఆ విధంగా తప్పుల్లో నిమగ్నం అవ్వద్దు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఇంతకుముందు కూడా చెప్పబడినట్లు, శ్రీమద్ భాగవతంలో చెప్పబడినట్లుగా 9 రకాలైనటువంటి భక్తి మార్గాలు ఉంటాయి. సో ఆ విధాలలో ఏదో ఒక విధానానికి అనురక్తులై పవిత్రులైనటువంటి వారు ఎంతో మంది ఉన్నారు అనేటువంటిది ఇంతకు ముందు కూడా చెప్పబడినటువంటిది.
సో మరి ఆ విధంగా భగవన్ నామస్మరణం చేయడం వల్ల భక్తుడు ఆకస్మిక పతనాల నుండి కాపాడబడతాడు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. మరి ఎవరు ఆ భగవంతుని యొక్క భక్తులు కాగలరో అనేటువంటి విషయాన్ని మనకి ఈ శ్లోకంలో చెప్తూ ఉన్నారు. ఇక్కడ మాం హి పార్థ వ్యపాశ్రిత్య యోపి స్యుపాపయోనయః స్త్రియో వైశ్యాస్తథా శూద్రాః తేపి యాంతి పరాం గతిం. సో ఓ పృథతనయ, నన్ను ఆశ్రయించినటువంటి వాళ్ళు ఎవరైనా సరే పాపజన్ములు కానీ, అంటే ఆ అల్ప కుటుంబాలలో జన్మించిన వారైనా సరే, స్త్రీలైనా వైశ్యులైనా శూద్రులైనా కానీ పరమశాంతిని పొందుతారు. సో అంటే ఇక్కడ మనకి భక్తియుత సేవలో నీచ ఉన్నతి తరగతులకు ఆ తరగతులకు చెందినటువంటి జనుల మధ్య ఎటువంటి భేదము ఉండదు అనేటువంటిది ఇక్కడ చాలా స్పష్టంగా చెప్పబడుతూ ఉన్నటువంటిది. ప్రతి ఒక్కళ్ళు కూడా భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నం అవడానికి ఇది దోహదపడుతుంది అని చెప్తున్నారు. సో ఎందుకంటే ప్రతి ఒక్కళ్ళు జన్మ, జాతి, కుల, లింగ భేదం లేకుండా సమాజం అసహించుకునేటువంటి చండాలపు కుటుంబంలో పుట్టిన ఆ భగవంతుణ్ణి శరణు పొందిన వారంతా కూడా ఆ పరంధామాన్ని పొందుతారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మనకి ఆ రజోగుణంలో ఉన్నటువంటి వారు క్షత్రియులు, పాలకులు, అలాగే తమో గుణాల మిశ్రమంలో ఉన్నటువంటి వారు వైశ్యులు, తమో గుణంలో ఉన్నటువంటి వారు శూద్రులు, శ్రామికులుగా విభజించబడింది. అలాగే సత్వగుణంలో ఉన్నటువంటి వారు బ్రాహ్మణులుగా చెప్పబడినటువంటి. సో కాబట్టి ఇక ఈ శ్రామికుల కంటే కూడా ఇంకా అల్పులైనటువంటి వాళ్ళు చండాలుడుగా చెప్పబడేటువంటివి. సో మరి ఆ విధంగా ఏ స్థితిలో ఉన్నా ఆ భక్తియుత సేవలో నెలకొనేటువంటి వాడు త్వరగానే ఆధ్యాత్మికంగా పురోభివృద్ధి చెందుతాడు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, కిం పునర్బ్రహ్మణ పుణ్య భక్త రాజర్షయస్తథా అనిత్యమసుఖం లోక మిమం ప్రాప్య భజస్వరు స్వమాం. సో ఇంకా చెప్తూ ఉన్నారు, ఓ అర్జున, మరి ఇక ఈ పుణ్యాత్ములైనటువంటి బ్రాహ్మణులను గురించి నేను వేరుగా చెప్పవలసినటువంటిది ఏముంది? పుణ్యాత్ములైనటువంటి రాజులు, మునులు గురించి వేరుగా చెప్పవలసినటువంటి, ఎందుకంటే భక్తుల గురించి ఇంతకుముందు చెప్పారు, వారే ఎంతో ఉన్నతమైనటువంటి స్థితికి ఉద్ధరించబడేటప్పుడు మరి పుణ్యాత్ములైనటువంటి ధర్మాత్ములైనటువంటి ఆ బ్రాహ్మణులు, రాజులు, భక్తులు, ముఖ్యంగా రాజర్షుల విషయంలో ఇది ఇంకా ఎంత గొప్పగా ఉంటుందో ఆలోచించు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. కాబట్టి ఈ తాత్కాలికమైనటువంటి ఈ భౌతిక ప్రపంచంలోకి వచ్చాక మరి ఆ భగవంతుని యందు భక్తితో నిమగ్నం అవ్వాలి, అదే జీవుడి యొక్క సహజ లక్షణము అనేటువంటి చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే ఈ భౌతిక జగత్తులో జనులు వర్గాలుగా ఉన్నటువంటిది. మనకి మరి ఈ భౌతిక జగత్తు ఏ విధమైనటువంటి వారికైనా సుఖకరమైనటువంటి ప్రదేశం కాదు. అందుకే దుఃఖాలయం అశాశ్వతము అని పిలుస్తాం ఈ భౌతిక జగత్తుని. ఎందుకంటే అనిత్యం అసుఖం లోకం అని చెప్పబడినటువంటిది. అనిత్యం అసుఖం లోకం అని ఇక్కడ చాలా అంటే ఈ జగత్తు తాత్కాలికమైనది, దుఃఖపూర్ణమైనది,
మరి వివేకవంతుడైన ఏ గౌరవనీయమైనటువంటి వ్యక్తికైనా ఇది మరి యోగ్యము కానిది. అందుకే ఈ జగత్ తాత్కాలికము, మిథ్య అని చెప్పబడుతూ ఉండేటువంటిది. సో కాబట్టి ఈ తాత్కాలికమైనటువంటి జగత్తులోనే ఎవరు ఉండిపోకూడదు అని చెప్తారు. ఎందుకంటే ఈ జగత్ ఆధ్యాత్మిక జగత్తుతో పోల్చినప్పుడు ఈ భౌతిక ప్రపంచంలో మనకి నేర నిరోధక శాఖ ఉంటుంది. సో నేర నిరోధక శాఖలు జైల్లో, వాటి ఆధారంలో జైల్లో నడపబడుతుంటాయి. ఆ జైల్లోకి వెళ్ళిన వాడు అక్కడే ఉండాలి అని ప్రయత్నం చేయొద్దు, దాని నుండి బయటపడడానికి ప్రయత్నం చేస్తూ ఉంటాడు. అలాగే ఈ భౌతిక జగత్తులో అనేటువంటి జైలుకి వచ్చినటువంటి మనం తిరిగి ఆధ్యాత్మిక జగత్తుకు పోవడానికి ప్రయత్నం చేయాలి. అది కేవలము భక్తియుత సేవ ద్వారా మాత్రమే సాధ్యమవుతుంది అని చెప్తుంటారు. కేవలము భక్తియుత సేవ పద్ధతి ద్వారానే సకల వర్గాల జనులు సర్వ సమస్యలను పరిష్కరించుకోగలుగుతారు అని చెప్తున్నారు. అందుకే ప్రతి ఒక్కరూ కృష్ణ భక్తి భావనను చేపట్టి తన జన్మను పరిపూర్ణం చేసుకోవాలి అని చెప్పబడుతుంది. అందుకే ఇస్కాన్ ద్వారా ప్రచారం జరుగుతూ ఉన్నటువంటి అంశం. సో ఇక ఈ అధ్యాయంలో చివరి శ్లోకము సారాంశంగా చెప్తూ ఉన్నటువంటి అంశము, మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైష్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. సో ఇక్కడ చెప్తూ ఉన్నటువంటిది, ఓ అర్జున, నీ మనసును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నము చేయుము, నా పట్ల భక్తితో ఉండుము, నన్ను ఆరాధించుము మరియు నాకు ప్రణామాలు అర్పించుము. పూర్తిగా నాయందే లగ్నం చెందిన పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. సో ముఖ్యంగా ఈ కలుషిత భౌతిక జగత్తు బంధనాల నుండి బయటపడడానికి మార్గాన్ని చెప్తూ ఉన్నారు ఇక్కడ. ఈ దుఃఖాలయం అశాశ్వతమైనటువంటి తాత్కాలికమైనటువంటి ఈ జగత్తు నుండి బయటపడేటువంటి మార్గం, ఏకైక మార్గము భక్తి. అందుకే అని చెప్తున్నారు, నీ మనసును సదా నా గురించి ఆలోచించడంలో నిమగ్నం చెయ్యి అంటున్నారు. నాకు భక్తుడివి కమ్ము, నాకు నమస్కారం చెయ్యి, నన్నే పూజించు, పూర్తిగా నాయందే లగ్నం చెందిన నీవు తప్పకుండా నన్ను చేరుకుంటావు అర్జున అంటూ చెప్తూ ఉన్నటువంటి. సో ఇంకా మనకి మరి సమస్తమైనటువంటి భక్తియుత సేవ ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణునికి సమర్పించమని ఇక్కడ చాలా స్పష్టంగా చెప్తూ ఉన్నటువంటిది. అందుకే మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైష్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః అంటూ చెప్పబడుతూ ఉన్నటువంటి. సో మరి ఇక్కడ భగవంతుని భక్తియుత సేవలో నిమగ్నం అవ్వడమే ప్రతి జీవుడి యొక్క లక్ష్యంగా చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే దీన్ని కొంతమంది వక్రీకరించేటువంటి విషయాన్ని కూడా చెప్తున్నారు. ఎందుకంటే అధర్మయుతమైనటువంటి వ్యాఖ్యాతలు దీన్ని వక్రీకరించి చెప్తూ ఉంటుంటారు. ఎందుకంటే పాఠకుని మనసును ఆ విధంగా మార్పు చెందించే విధంగా చేస్తూ ఉంటారు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా సందేహాలు కానీ ఏదైనా ఉంటే హ్యాండ్స్ రైజ్ చేయొచ్చు.